गुड मॉर्निंग चिल्ड्रन प्रीवियस क्लास चूसारा होंवर्क चेसारा होंवर्क चेसिन वाळ्ळु नाकु वाट्सएप चेयंडि अवि नेनु चेक चेस्तू उंटानु एप्पटिकप्पुडु होंवर्क इंतवरकु मनकि फस्ट चाप्टर मोत्तं कंप्लीट मैथ्स लो फस्ट चाप्टर एवरैना विनकपोते फस्ट नुंचि उन्नटुवंटि वीडियोस अन्नि मल्ली मीरु डाउनलोड चेसुकोनि अवन्नि चूसुकोंडि ओकेना चिल्ड्रन अवन्नि चूसुकोनि वाटि प्रकारं मीरु क्लास वर्क नोट्स नि कंटिन्यू गा रासुकोंडि अम्मा क्लास वर्क नोट्स कंटिन्यूगा उंडाली मध्यलो चाप्टर मीद एस्ट्री पेड़तानु आ एस्ट्री पेट्टिनप्पुडु मीरु प्राक्टिस चेयाली खच्चितंगा आ नोट्स अनेदि उंडालन्नमाट सो आ नोट्स अनेदि उंडाली अंटे मीरु एं चेयाली कंटिन्यूस गा नोट्स नि प्रिपेर चेसुकुंटू रावाली अलागे एप्पटि होंवर्क्स अप्पुडु नाकु वाट्सएप लो मीरु अपडेट अय्यि उंडाली ओकेना चिल्ड्रन नेक्स्ट ई रोजु कोत्तगा नेक्स्ट चाप्टर चेप्पुकुंदाम The chapter name is linear equations in one variable. Linear equations in one variable. Okay na children? ఈ chapter గురించి మనము explain చేసుకుందాం. Text books ఉన్న వాళ్ళు open చేయండి. First చూడండి introduction లో ఏమంటున్నాడు? Sagar and Lata are playing with numbers. అక్కడ two children ఉన్నారు. ఎవరెవరు? Sagar and Lata. ఈ ఇద్దరు పిల్లలు ఆడుతున్నారంట. Sagar tells Lata. సాగర్ చెప్తున్నాడు ఎవర్తోటి లత తోటి ఏమని అంటే ఐ థింక్ ఆఫ్ ఏ నంబర్ ఇఫ్ ఐ డబుల్ ఇట్ అండ్ టేక్ 7 అవే ఐ గెట్ 35 కెన్ యు టెల్ ద నంబర్ దట్ ఐ థాట్ ఆఫ్ ఏమంటున్నాడంటే నేను ఒక నంబర్ ని ఆలోచించాను నేను ఒక నంబర్ నా మనసులో నేను అనుకున్నాను ఆ నంబర్ ఏంటి అంటే ఆ నంబర్ ని డైరెక్ట్ చెప్తున్నాడా డైరెక్ట్ చెప్పట్లేదు ఏంటి అంటే ఇండైరెక్ట్ గా చెప్తున్నాడు అంటే దాని మనము లీనియర్ ఈక్వేషన్ లోకి కన్వర్ట్ చేసుకొని అది ఎలా వచ్చిందని మనమే ఫైండ్ అవుట్ చేయాలి మనం ఫైండ్ అవుట్ చేయగలిగే విధంగా తను ఇండైరెక్ట్ గా ఆ నంబర్ ని చెప్తున్నాడు చెప్పేసి ఏమంటున్నాడు కెన్ యు టెల్ నువ్వు చెప్పగలవా ఆ నంబర్ ని నేను ఏ నంబర్ ని ఆలోచించాను ఆ నంబర్ ని నువ్వు చెప్పగలవా అని అంటున్నాడు ओके मरी अतन आलोचिंचिनटुवंटि नंबर एंटी अनेदी मनं इप्पुडु चूद्दां ओके ना चिल्ड्रन व्हाट इज द नंबर इफ आई डबल इट अंड टेक 7 अवे आई गेट 35 चूडंडि अतन आलोचिंचिनटुवंटि नंबर एंटी अंटे चूड़ा इन मन अत स्टेटमेंट अन्ट इधा स्टेटमेंट इफ आई डबल इट And take 7 away, I get 35. Okay na children? Idi atanukunna vanti I think chesina vanti number anamata. Aa number ni manam em cheyali? Find out cheyali. Ante manam cheppagalagali. Ela anedi ippudu chudandi aa statement ni first statement ni manam em cheddamu anante equation loki marchukundam. Okay na? So first em annadu if I double deni double chestunadu అతను ఆలోచించినటువంటి నంబర్ ని అతను ఆలోచించినటువంటి ఒక నంబర్ ని డబుల్ చేస్తున్నాడు అన్నమాట ఇఫ్ ఐ డబుల్ అంటే అసలు ముందు అతను అనుకో అతను ఆలోచించిన నంబర్ ఏంటి అనేది మనం ఏం చేద్దాం x అనుకుందాం ఓకేనా లెట్ ద నంబర్ బి x లెట్ నంబర్ బి x x అనుకుందాం అతను ఆలోచించే నంబర్ ని x అనుకుందాం ఓకేనా చిల్డ్రన్ ఆ ఇక్కడ చూడండి ఇఫ్ ఐ డబుల్ అంటే దాన్ని నేను రెట్టింపు చేశాను అంటే డబుల్ చేశాను అని సో ఇప్పుడు మనం ఇక్కడ x అనుకున్నాం కదా డబుల్ ఆఫ్ ది నంబర్ ఏమవుతుంది అప్పుడు డబుల్ ఆఫ్ ది నంబర్ ఇస్ ఈక్వల్ టు 2 ఇంటూ x దెన్ 2x అంతే కదా డబుల్ ఆఫ్ ది నంబర్ ఏమవుతుంది అమ్మా 2x అవుతుంది అంటే ఆ నంబర్ ని डबल चेसाडु अंटे 2x अयिंदि ओकेना आ डबल ऑफ दि नंबर इज इक्वल टू 2x ओके अंड टेक 7 अवे अंटे दांट्लो नुंचि 7 एं चेसाडंट सब्ट्रैक्ट चेसाडु दांट्लो नुंचि 7 नि तीसेसाडु 7 अवे अंटे चूडंडि इक्कड 2x
2x minus 7. Subtract this out. Apna enta vastundi anta taniki I get 35. Chudandi ikkada number atanu anukunna number ni double chesadu. Aa double chesina number lo nunchi 7 ni subtract chesadu. 7 subtract chesthe vachinatundi number anta 35. Ante idi manam kanukkovalsina number kaadu. Atanu anukunnatundi statement ni manamu linear equation loki convert chesukunnam anamata. Artham avutunda? అతను అనుకున్నటువంటి ఇదంతా స్టేట్మెంట్ కదా పైదంతా ఆ స్టేట్మెంట్ ని మనం ఏం చేసాము లీనియర్ ఈక్వేషన్ లోకి కన్వర్ట్ చేసుకున్నాం ఇక్కడ మనము ఒక వేరియబుల్ ని యూస్ చేసాం చూసారా మీరు ఇక్కడ x x అనే ఒక నంబర్ ని చూసారా x ఇస్ ఏ వేరియబుల్ హియర్ x ఇస్ ఏ వేరియబుల్ వేరియబుల్ అంటే అది మారుతూ ఉంటుందన్నమాట అంటే అతను అనుకున్న నంబర్ ఎంత అనేది మనకు తెలియదు కదా తెలియదు కాబట్టి మనము అది అక్కడ క్లియర్ గా పర్టిక్యులర్ గా ఈ నంబర్ అనేది చెప్పలేం కాబట్టి దాన్ని మనం ఏమంటున్నాము వేరియబుల్ అంటే మారుతూ ఉంటుంది వేరియబుల్ అనేది నెక్స్ట్ రిమైనింగ్ ఉన్న నంబర్స్ ఏంటివి కాన్స్టెంట్స్ ఓకే చిల్డ్రన్ ఇక్కడ 2 ఉంది 7 ఉంది 35 ఉన్నాయి ఇవన్నీ ఏంటి కాన్స్టెంట్స్ అన్నమాట సో అవి ఎప్పటికీ మారవు 7 అంటే 7 35 అంటే 35 ఏ చేస్తాం ఓకేనా సో ఇవన్నీ ఏవి కూడా మనము మార్చుకోం ఇక్కడ ఒకటి మారేది ఏంటంటే వేరియబుల్ ఓకేనా చిల్డ్రన్ ఆ చూడండి ఒకసారి మనం ఇప్పుడు ఈ ప్రాబ్లం ని సింప్లిఫై చేద్దాం అది అనుకున్నటువంటి నంబర్ ని మనము ఫైండ్ అవుట్ చేసేద్దాం ఆఫ్టర్ ట్రాన్స్పోజింగ్ 7 ఇస్ 35 ప్లస్ 7 ఇక్కడ మైనస్ 7 ఉంది కదా ఆఫ్టర్ ట్రాన్స్పోజింగ్ ఏమవుతుంది ప్లస్ 7 అవుతుంది అంతే కదా ఆ మైనస్ 7 ఈక్వల్ టు 30 ప్లస్ 7 దెన్ 2x ఇస్ ఈక్వల్ 35 ప్లస్ 7 హౌ మచ్ 40 2 అంతే కదా సో 5 ప్లస్ 7 20 12 12 ప్లస్ 3 1 ప్లస్ 3 4 42 ఓకేనా చిల్డ్రన్ ఇప్పుడు మనకు కావాల్సింది ఏంటి ఓన్లీ x ఏ కదా సో x ఏ కాబట్టి ఇక్కడ ఉన్నటువంటి 2 ని ఏం చేయాలి అటువైపు పంపించాలి ఆఫ్టర్ ట్రాన్స్పోజింగ్ 2 ఇస్ బై 2 డివైడెడ్ బై 2 ఎందుకంటే ఇక్కడ ఇంటూ లో ఉంది కదా ఇంటూ లో ఉంది కాబట్టి ఏమవుతుంది బై 2 అవుతుంది సేమ్ कैंसिल అయితే కదా సో 2 1 సార్ 2 2 2 సార్ 2 1 సార్ దెన్ x 21 సో అతను అనుకున్నటువంటి నంబర్ ఏంటి సాగర్ థింక్ చేసినటువంటి నంబర్ ఏంటి 21 అర్థమవుతుందా సో సాగర్ అనుకున్నటువంటి నంబర్ 21 చూడండి ఇక్కడ సేమ్ అదే ప్రాబ్లం అలాగే అడిగారు కదా ఆ ఇక్కడ మీకు చెప్పాల్సింది ఏంటి అంటే ట్రాన్స్పోజ్ చెప్పాలి ట్రాన్స్పోజ్ అంటే వెన్ అంటే ఇస్ ఈక్వల్ టు అవతలకి వెళ్తే వెన్ ట్రాన్స్పోజ్ లో ట్రాన్స్పోజ్ లో ఏంటంటే ఇక్కడ ప్లస్ క్వాలిటీ ఉంది అనుకోమా ప్లస్ క్వాలిటీ ఉంటే మనకి ఇస్ ఈక్వల్ టు అవతలకి వెళ్తే అంటే ఆఫ్టర్ ట్రాన్స్పోజింగ్ మైనస్ క్వాలిటీ అవుతుంది ఓకేనా చిల్డ్రన్ మైనస్ క్వాలిటీ అవుతుంది ఒకవేళ మైనస్ క్వాలిటీ ఉంది అనుకోండి మైనస్ క్వాలిటీ ఉంటే ఏమవుతుంది ప్లస్ క్వాలిటీ అవుతుంది ప్లస్ క్వాలిటీ అవుతుంది ఓకే నెక్స్ట్ ఇంటూ క్వాలిటీ ఉంటే ఏమవుతుంది ఇంటూ క్వాలిటీ ఇస్ ఆఫ్టర్ ట్రాన్స్పోజింగ్ డివైడెడ్ బై క్వాలిటీ డివైడెడ్ బై నెక్స్ట్ డివైడెడ్ బై ఒకవేళ డివైడెడ్ బై ఉంటే ఏమవుతుందమ్మా డివైడెడ్ బై క్వాలిటీ ఆఫ్టర్ ట్రాన్స్పోజింగ్ ఇంటూ ఇంటూ అవుతుందన్నమాట ఇవి గుర్తుపెట్టుకోండి మీకు అంటే ఫస్ట్ నుంచి మీకు ఆల్రెడీ తెలుసు ప్లస్ ట్రాన్స్పోజ్ అయితే మైనస్ అవుతుంది మైనస్ ట్రాన్స్పోజ్ అయితే ప్లస్ అవుతుంది ఇంటూ డివైడెడ్ బై ఏమో ఇంటూ అవుతుంది ఇవన్నీ మీకు ఆల్రెడీ తెలుసు కదా అయినా మీకు నోట్ లాగా టెక్స్ట్ బుక్ లో ఒకటి ఇచ్చారు కాబట్టి నేను మీకు మళ్ళీ ఒకసారి గుర్తు చేస్తున్నాను అనమాట ఓకేనా చిన్న డివైడెడ్ బై క్వాలిటీ ఆఫ్టర్ ట్రాన్స్పోజింగ్ ఇంటూ క్వాలిటీ అవుతుంది సో ఇక్కడ మీరు ఏమనుకుంటున్నారు ఇన్ దిస్ చాప్టర్ వి విల్ డిస్కస్ అబౌట్ లీనియర్ ఈక్వేషన్ ఇన్ వన్ వేరియబుల్ ఆర్ సింపుల్ ఈక్వేషన్స్ టెక్నిక్స్ ఆఫ్ సాల్వింగ్ సచ్ ఈక్వేషన్స్ అండ్ ఇట్ అప్లికేషన్స్ ఇన్ డైలీ లైఫ్ ప్రాబ్లమ్స్ అంటే ఈ చాప్టర్ లో మనము ఏం చేస్తాము అని అంటే ఇలాంటి లీనియర్ ఈక్వేషన్స్ గురించి మనము ఎక్స్ప్లెయిన్ చేసుకుంటూ ఉంటాం ఓకేనా చిల్డ్రన్ చూడండి ఇక్కడ ఇక్కడ ఈక్వేషన్ లో ఇటువైపు ఉండేదాన్ని ఏమంటారు లెఫ్ట్ హ్యాండ్ సైడ్ అంటారు అంటే ఎల్హెచ్ఎస్ లెఫ్ట్ హ్యాండ్ సైడ్ ఓకేనా చిల్డ్రన్ ఇటువైపు ఉండేదాన్ని ఏమంటారు ఆర్హెచ్ఎస్ రైట్ హ్యాండ్ సైడ్ ఆర్హెచ్ఎస్ ఓకేనా
सो इकड़ा रेंडो ईक्वल अयितेने अदी इक्वेशन अवुतुंदी अंटे LHS इज ईक्वल टू RHS अयितेने इक्वेशन अवुतुंदी बट सपोज 2x minus 7 greater than or 35 2x minus 7 less than or 35 ఇలా ఉన్నాయి అనుకోండి ఇవి ఈక్వేషన్స్ అవుతాయా ఈక్వేషన్స్ అవవు ఎందుకు అంటే ఇవి లెస్ దన్ ఆర్ ఈక్వల్ టు లో ఉన్నాయి అంటే లెస్ దన్ లో అండ్ గ్రేటర్ దన్ లో ఉన్నాయి కదా గ్రేటర్ దన్ లెస్ దన్ లో ఉన్నాయి కదా అంటే ఈ నంబర్ కంటే ఈ నంబర్ తక్కువ ఈ నంబర్ కంటే ఈ నంబర్ ఎక్కువ అని చెప్పేసి చెప్తున్నాడు గానీ అది ఈక్వేషన్ ఇది అంటే LHS RHS సమానము అనేది ఏం లేదు అసలు ఇక్కడ LHS RHS అనేది లేదు ఒకటే ఒక టర్మ్ ఇది కాబట్టి these both are not equations equation means ఖచ్చితంగా మనకి ఇక్కడ equal to ఉండాలి LHS సైడ్ RHS సైడ్ క్వాంటిటీలు ఉండాలి ఓకేనా చిల్డ్రన్ సో LHS అండ్ RHS రెండు ఈక్వల్ అయితేనే వాటిని మనము ఈక్వేషన్ గా ట్రీట్ చేస్తాం ఓకే నెక్స్ట్ హియర్ లీనియర్ ఈక్వేషన్స్ చూడండి లీనియర్ ఈక్వేషన్స్ ఇంకా ఏమున్నాయి కన్సిడర్ ద ఫాలోయింగ్ ఈక్వేషన్స్ చిల్డ్రన్ చూడండి ఇక్కడ 2x minus 7 equal to 35 2x plus 2y equal to 48 4x minus 1 equals 2x plus 5 x square plus y equal to z చూడండి ఇక్కడ కొన్ని ఈక్వేషన్స్ ఇచ్చారు కదా ఇవన్నీ కూడా లీనియర్ ఈక్వేషన్స్ ఏ చిల్డ్రన్ అర్థమవుతుందా ఇవన్నీ కూడా లీనియర్ ఈక్వేషన్స్ ఎందుకు అంటే ఇక్కడ ఈక్వల్ టు ఉన్నాయి ఇటు వైపు ఉండేయండి LHS లో ఇటు వైపు ఉండేయండి కూడా RHS లో LHS RHS LHS RHS LHS RHS ఇవన్నీ కూడా LHS RHS అన్నీ ఉన్నాయి మళ్ళీ ఈక్వల్ టు లు ఉన్నాయి కదా సో ఈ టోటల్ దిస్ ఆల్ ఆర్ లీనియర్ ఈక్వేషన్స్ ఓకేనా Which of the following are linear equations? చూడండి మీకు ఇంకొకటి ఇక్కడ చెప్పాల్సిన పాయింట్ ఏంటి అంటే ఏదైనా ఒక ఈక్వేషన్ తీసుకున్నాం అనుకోండి సపోజ్ ఇప్పుడు మనం ఇందాక తీసుకున్నట్టుగా 2x minus 7 equal to 35 అనేది దిస్ ఇస్ ఏ లీనియర్ ఈక్వేషన్ ఎలా చెప్తామో మనం లీనియర్ ఈక్వేషన్ అని అంటే లీనియర్ ఈక్వేషన్ ఈక్వేషన్ కి షార్ట్ కట్ ఈక్యూఎన్ అమ్మా ఇక్కడ లీనియర్ అంటే ఏంటి ఓన్లీ వన్ ఏ ఉండాలి లీనియర్ అంటే దట్ మీన్స్ డిగ్రీ ఆఫ్ ది ఈక్వేషన్ వన్ ఉండాలన్నమాట డిగ్రీ ఆఫ్ ది ఈక్వేషన్ ఈస్ వన్ So this is a linear equation. ఇక్కడ డిగ్రీ అంటున్నారు కదా టీచర్ మరి డిగ్రీ అంటే ఏంటి అనని మీకు డౌట్ రావచ్చు కదా సో మనం ఏదైతే వేరియబుల్ తీసుకున్నామో ఆ వేరియబుల్ యొక్క పైన ఇక్కడ చూడండి ఇక్కడ ఈ సఫిక్స్ లో ఉంటే కదా ఈ సఫిక్స్ లో ఉండే నంబర్ ని బట్టి మనం అది లీనియర్ ఈక్వేషన్ కాదా అనేది చెప్పగలమన్నమాట సపోజ్ ఇప్పుడు మనకి x ఉంది x అని అంటే ఇక్కడ ఈ సఫిక్స్ లో ఏముందంటు వన్ అన్నట్టు ఎక్స్ స్క్వేర్ అన్నప్పుడు మనం ఎలా రాస్తాం ఎక్స్ స్క్వేర్ అంటాం ఇలా రాస్తాం కదా పైన ఏముంది టూ ఉంది అంటే ఇక్కడ ఎక్స్ లు రెండు ఉన్నాయి అని మీనింగ్ ఎక్స్ క్యూబ్ అన్నాం అనుకో ఎక్స్ క్యూబ్ అంటే మీనింగ్ ఏంటి ఎక్స్ లు ఇక్కడ త్రీ ఉన్నాయి అని ఎక్స్ టు ది పవర్ ఆఫ్ ఫోర్ అన్నాం అనుకో ఎక్స్ లు ఇక్కడ ఫోర్ ఉన్నాయి అని అంటే ఇట్లా మనము ఇంక్రీజ్ చేసుకుంటూ వెళ్తుంటే ఎక్సెస్ అనేవి ఇంక్రీజ్ అవుతూ ఉంటాయి దట్ మీన్స్ ఇక్కడ ఎక్స్ అంటే ఓన్లీ ఎక్స్ ఎక్స్ స్క్వేర్ అంటే ఎక్స్ ఇంటూ ఎక్స్ ఎక్స్ క్యూబ్ అంటే ఎక్స్ ఇంటూ ఎక్స్ ఇంటూ ఎక్స్ ఎక్స్ టు ది పవర్ ఆఫ్ ఫోర్ అంటే ఎక్స్ ఇంటూ ఎక్స్ ఇంటూ ఎక్స్ ఇంటూ ఎక్స్ చూడండి ఇక్కడ ఓన్లీ వన్ ఎక్స్ ఏ ఉంది కదా లీనియర్ అంటే ఏంటి వన్ అనే చెప్పా కదా సో వన్ ఎక్స్ ఏ ఉంది కాబట్టి దిస్ ఈస్ ద లీనియర్ ఈక్వేషన్ ఓకేనా అంతకు ముందు నేను ఇంకొకటి చెప్పా చూడండి ఎక్స్ స్క్వేర్ ప్లస్ వై ఈక్వల్ టు జెడ్ అన్నాను
इधर का इक्वेशन है कानी दिस इज ए नॉट लीनियर इक्वेशन बिकॉज दिस इक्वेशन डिग्री इज टू इक्वेशन की डिग्री एंत इकड़ा टू उ अंटे उन्नटुवंटि वेरियबल लो हाईएस्ट सफिक्स लो हाईएस्ट एम उंटायो x टू दि पावर आफ् टू अंटुन्नाम कदा सो आ पवर लो इकड़ा पवर लो एंता एक्कुवैते उंटुंदो अदे आ इक्वेशन योक्क डिग्री अवुतुंदि ओकेना सपोज इप्पुडु x क्यू प्लस वाई इज इक्वल 35 अन्नानु अनुको वाट इज द डिग्री आफ् दिस इक्वेशन द डिग्री आफ् दिस इक्वेशन इज 3 ओकेना x टू दि पवर आफ् 3 पवर लो 3 उंदि काबट्टि मनं एं चेप्पगलुगुतुन्नाम दानि योक्क डिग्री 3 अनि चेप्तुन्नाम अन्नमाट सो डिग्री वन कंटे एक्वे अवीड नॉट लीनियर इक्वेशन ओनली डिग्री वन दट इज ए लीनियर इक्वेशन अन्ट कू दिस अच्छे चूसरा विच ऑफ दि फॉलोइंग आर लीनियर इक्वेशन अच्छा कदा अंदर फोर एक्स प्लस सिक्स इक्वल टू दट इज द वन इक्वेशन फोर एक्स माइनस फाइव इक्वल टू नाइन दट इज द सेकंड इक्वेशन फाइव एक्स स्क्वायर प्लस सिक्स एक्स वाई माइनस फोर वाई स्क्वायर इज इक्वल 16 अंड xy प्लस yz प्लस zx इज इक्वल टू 11 3x प्लस 2y माइनस 6 इक्वल टू 0 3 इक्वल टू 2x प्लस y 7p प्लस 6q प्लस 13s इज इक्वल टू 11 इकड़ा मन के एनोने टोटल गा 7 इक्वेशन्स उन्नाई आ 7 इक्वेशन्स लो मीरु एं चेयाली अंटे डिग्रीस फस्ट डिग्रीस फाइंड आउट चेयंडी आ डिग्रीस चूसुकुन्न तर्वात आ एदी लीनियर इक्वेशन एदी नॉट लीनियर इक्वेशन अनेदी मीरु रायंडी ओकेना चिल्ड्रन చూడండి ఇప్పుడు నేను ఇక్కడ ఈక్వేషన్ ఇస్తున్నా కదా దిస్ ఈజ్ నాట్ ఏ లీనియర్ ఈక్వేషన్ దిస్ ఈజ్ నాట్ ఏ లీనియర్ ఈక్వేషన్ ఇప్పుడు ఇది లీనియర్ ఈక్వేషన్ కదా సో ఫస్ట్ డిగ్రీ రాయాలి డిగ్రీ ఆఫ్ దిస్ ఇక్కడ రాసా కదా డిగ్రీ ఆఫ్ ది ఈక్వేషన్ ఈజ్ 1 తర్వాత ఇది 1 నే ఉంది కాబట్టి దిస్ ఈజ్ ఏ లీనియర్ ఈక్వేషన్ ఇక్కడ డిగ్రీ రాసి ఇది డిగ్రీ దాని ప్రకారం ఒకవేళ లీనియర్ కాకపోతే నాట్ ఏ లీనియర్ ఈక్వేషన్ ఓకేనా చిల్డ్రన్ అవి రాయండి మీకు ఈ రోజు హోంవర్క్ అదే అమ్మా डू दिस लो पेज नंबर 38 लो डू दिस चूडंडी इदे मीकु होमवर्क नेक्स्ट क्लास विल बी टुमारो कंटिन्यू ओके चिल्ड्रन बाय